এভাবেই ভালোবাসা বুঝি হয়ে যায়, হাওয়ার মতো সুখ মনে বয়ে যায়। এভাবেই ভালোবাসা বুঝি হয়ে যায়, হাওয়ার মতো সুখ মনে বয়ে যায়। ফুল ফুটে, ফুল ঝরে, যুগে যুগে অন্তরে ভালোবাসা শুধু রয়ে যায়। এভাবেই ভালোবাসা বুঝি হয়ে যায়। বহুত দিন বাদে দেখলাম তোমারে। ভালা আছো নি তুমি? আছি, ভালাউ আছি। তুমার খবর কিতা? তুমার বিদেশি জামাইর খবর কিতা? আসলে ইতা কথা কইয়া শরম দিও না। আমরা জানতাম যে তাইন ইউরোপ থাকইন, কিন্তু তাইন যে দুবাই থাকইন, দুবাই থাকি তাইন ধরা খাইছইন, ধরা খাইয়া বাংলাদেশ আইছইন। এর বাদ তো তান খবর আর জানি না। আচ্ছা, বাদ দেও ইতা মাত, তুমার খবর কও আর কিতা? আমার ভালাউ চলের, বিজনেস কররাম, ভালাউ চলের সবতাউ। আগের লাখান আর বেকার না, যে কেউ বেকার কইয়া যাইতোগি। দেখো, কুনু লাখান কিতা মানানি। স্টপ থাকো, কুনুভাবেই পসিবল না, কারণ আমার হাজব্যান্ড যে হে ইউরোপ থাকে, আর আমি ফ্যামিলির অমত করতে পারতাম না। আর সবতার বাদে তুমি ইখান বুঝো না কেনে, তুমি একটা বেকার ফুয়া, ইটা তুমার মাথাত রাখা দরকার। বেকার, আইজকে বেকার আছি, কাইলকে তো বেকার থাকতাম না। আমি তো কইছি যে আমি একটা চেষ্টা কররাম, আমি উদ্যোক্তা অইরাম, আমি কিচ্ছু তো একটা কররাম। দেখো, তুমারে একটা কথা কই, মুখ দি কওয়া নানি খুব ইজি, কিন্তু কামে করিয়া দেখানি বহুত টাফ। ভালা থাকিও, আমি যাইগি, এক্সট্রা মাত বাড়াইও না, প্লিজ, হুনো, প্লিজ। একটু হুনো আমার কথা। কিতা কইলাম? তুমি প্লিজ আরেকবার চিন্তা করি দেখো, তুমার ইচ্ছার বিরুদ্ধে কিন্তু কিচ্ছু অইতো না। তুমি একবার ফ্যামিলিরে বুঝাইয়া দেখো, একটু সময় দেও আমারে। আর কুনু টাইম দেওয়া যাইতো না। ভালা থাকিও তুমি। বাই। কিতা অইলো? কিতা চিন্তাত পড়লায়? না, কুন্তা না। তে ভালা থাকো, দেখা অইবো। বাই। Sorry, sorry, আমার লেট অই গেছে। সরি সরি কইলে সব কিছু সমাধান অয় না। কিতা করতাম কও? আমারও তো ব্যবসা ট্যাবসা, ইতা সবতা সামাল দিয়া তো তুমার লগে দেখা করা লাগে। থাকো তুমার ব্যবসা লইয়া, আমার লগে আর আওয়া লাগতো না। আহা, লক্ষ্মী সোনা, একটু বুঝার চেষ্টা করো, আমি তো তুমারও। অইছে, আমার আর বুঝার দরকার নাই। আস্তা দিন ধরি তুমার অপেক্ষা করিয়া কিচ্ছু খাইছি না। ই কিতা কও? কুন্তা খাইছো না? গিট্টু মিয়ার গার্লফ্রেন্ডে কুন্তা খাইতো না? ইখান তো মানিয়া নেওয়া যায় না। মাইন্না যখন নিতা পারো না, তে আও রেস্টুরেন্টো লইয়া খাবার। খাইতায়? সত্যি কইরায়? তুমি কইছো, আর এই গিট্টু মিয়া খাওয়াইতো না, ইখান অইতো পারে না। তবে একটু অনো বইয়া একটু গপ করিয়া যাই আমরা। আইও রেস্টুরেন্টো আগে গিয়া খাইলাই, পরে গিয়া গপ করমু। রেস্টুরেন্টো তো গপ করা যায়। আচ্ছা প্রিয়তমা, তুমি যেহেতু কইরায়, যাই, রেস্টুরেন্টো গিয়া গপ করমুনে। তুমি যে রাগ করিয়া রইছো, তুমারে তো আগে খাওয়াইতে অইবো। ওকে জান, আইও। রেস্টুরেন্ট তোমার কাছে কিলা লাগে? রেস্টুরেন্ট তো জাস্ট ওয়াও। অখন কও, তুমি কিতা খাইবে? মেনু কও আনতো। আরে বাবা, মেনু তো আনবো। তারপর তো ও সকিনা, সকিনা, কই গেল? ও সকিনা। জি, আইরাম। বাও সাই। কিতা, খালি চিল্লাইলায় কেনে? ঘরো কত কাম কাজ করিয়া। চিল্লাইরাম না। ও ভাই, অনো বও, তোরা মাত আছে। কিতা দেখি কও। বও। ফুরি কই, ঘরো নি? ফুরি, ফুরি তো ঘরো নাই। ঘরো নাই, কেনে গেল? কেনে গেছে তো আমি তো দেখছি না, আমারে তো কইয়া গেছে না। কইয়া গেছে না? মানে কিতা? অন্ততপক্ষে কুনুখানো গেলে তো তুমারে কইয়া যাইতো। তাই তো কুনু সময়ও আমারে কইয়া যায় না। কুন সময় বারা যায় আর কুন সময় আয়, কিচ্ছু তো আমারে কয় না। তুমারে কেনে কইতো না? তুমি মা, তুমারে কইয়া যাইতো। তুমারে কয় না মানে? ইগু তো দেখরাম তুমার কন্ট্রোলর বারাবার অইগেছে। ই ফুরির মা কে? মা অইলায় তুমি। তুমি খুঁজ খবর রাখতায়। আর অখন কইরায় তুমারে কইয়া যায় না। ইয়ে, ইয়ে, তুমি দেখি মানে আমারে দুষিলাও। ফুরিগু কিতা একলা আমার নি? তুমিও তো খুঁজ খবর রাখতায় পারো। তুমারও তো ফুরি। আমার তো ফুরি, আমি কিতা অস্বীকার করলাম নি? আমি সারাদিন কাম কাজ লইয়া বাইরা বাইরা থাকি, আমি তো আর বাড়িত থাকি না। বাড়িত তুমি থাকো, তুমি ফুরির খবর লইতায় না নি? আরে ফুরিগু দিনে তুমার কন্ট্রোলর বারাবার অইগেছে, আমারে কিতা একবার কইতা আছলায় না নি? তো আমি দেখলাম অনে, মাতিয়া উতিয়া কুনতা বুঝা যায় নি, কুনু বুঝ লইতাম পারি নি। কিলা কইতাম তুমারে, সব সময় কিতা তুমারে পাই নি? আর কিতা করতাম কও? ফুরিগু শিয়ান শক্ত অইছে, ইচ্ছার বিরুদ্ধে গিয়া কিচ্ছু কওয়া যাইবো নি? ইচ্ছার বিরুদ্ধে কওয়া যায় না, ফুরি শিয়ান অইগেছে, উপযুক্ত অইগেছে, কইতায় পারতায় না কুনতা, বালা কথা। কিন্তু বুঝর মাধ্যমে বুঝাইয়া তুমি তো কইতায় পারো, বুলে গো মাই, কিতা অইছে তুমার সমস্যা? তুমি কই যাইরায়, কই অইরায়? ফুরুত্তান উপযুক্ত অইলে, উপযুক্ত অইলে, হুনো আমার মাত, হুনো, যেখান জানো না অখান বুঝো। বাচ্চা কাচ্চা উপযুক্ত যদি অয়, তারে ছোট কাল থাকি বুঝাইয়া তুলা লাগে, বুঝাইয়া তারে জানতে অইবা তার ভিতরর কথা, যে হে কিতা কয়, কিতা চায়, তারে বুঝাইয়া আনতে অইবা, তারে রাগ করিয়া মারিয়া ধরিয়া কুনুখানো আনতে পারতায় না। তুমি যদি ছোট কাল থাকি যদি বুঝাই বুঝাই এগুলো তুলতায়, তা তুমার বুঝ মানলো অনে। অখন দেখো ফুরি উপযুক্ত অইছে, তুমি না পারবায় মারতায়, না পারবায় ধরতায়, না পারবায় সইতায়, না পারবায় কেউরে কইতায়। ই যে বারা বারা চক্কর দের, তুমি মা অইয়া ফুরির খবর জানরায় না। অইছে, অখন আমার উপরে আইও। কিচ্ছু তো পাইলা না, অখন আমারে দুষিলা। আমি তো তুমার উপরে আইলাম না। অইছে, বন্ধ করো, আর দুষাদুষি না। তুমিও তো বাপ আছলায়, তুমিও তো পারতায় ফুরিরে সাবধান করতায়। ই সময় না, খালি তো খালি বারা কাম কাজ করলে অইবো? ফুরি যে এগু বড় অইছে, শিয়ান অর জনে, ইতা তো খুঁজ খবর নাই। শিয়ান ফুরি ইতা তো একটু করবো। অয়, বুঝছি, বুঝছি, বুঝছি তুমার কথা। কুনু রকম খালি মাছ দিয়া শাক ঢাকতায় চাইরায়। তুমি ই ফুরির মা, তুমি থাকো ঘরো, তুমি দেখতায় না নি, আমি দেখতাম কিতা? অইছে, বন্ধ করো। আমার লগে তর্ক বিতর্ক না করিয়া ফুরি আউক যেনে ঘরো। আইলে তুমি মাতবায় নে ফুরির লগে। অয়, অয়, অখন ফুরি আইতো আমি মাততাম, এর মানে তুমি পারছো না। আচ্ছা যাও, আমি দেখমুনে। আচ্ছা, ফুরি আউক যেনে, ফুরি আইলে তুমি মাতবায় নে ফুরির লগে। আমি যাইরাম গি, আমার কাম আছে। যাও, যাও, আমি আর মাতমুনে। তুমারে দিয়া আর অইতো নায়, বুঝছি। দেখো চাই, ফুরিগু শিয়ান অইছে, তাই বেটি মা। কে ফোন দেয়, দেখো না। চিনি না তো, রং নাম্বার। তার বাদেও কেউ জরুরি ফোন দিতে পারে তুমারে। ইয়াল্লা, আমার মায় কল দিরা। আমি যাই। কই আইলাম একটা মুরগি লইয়া, কত কাম কাজ ফালাই দিলাম। গেলে দেখা করবো, একটু বইয়া গফ করবো, আড্ডা মারবো। অইছে? অত ফোন ধরায় কেনে? কইছি না নি তুমার লগে দেখা করমু? তুমি নু আমার লগে গুসা করি বই রইছো, আমি কিতা করতাম তে? আরো টেনশন লাগছিল। গুসা করতাম না তে কিতা করতাম? গুসা করার মতন কাম করো কেনে? আর কুনতা করতাম না, অউ কানো ধরছি, দেখো, কানো ধরছি। অইছে, কান ছাড়ো, ইলা আমার গুসা ভাঙতো নায়। ইলা ভাঙতো না তে কিলা ভাঙবো? কও, তুমার লাগি সব করতে রাজি আছি আমি। তাও শপিংও লইয়া যাও। শপিংও যাইতায়? ইটা কুনু ব্যাপার নি? কও, কুন সময় যাইতায়? অখন নি? অয়। অখন যাইতায় নি? আচ্ছা, অইবো, সমস্যা নাই, কার্ড লগে আছে, আইও। অইছে, আও, এখন আর ঢং করিও না, সময় নাই, বাসাত যাইতাম অইবো না নি? যাইবায় তো বাসাত, অখন শপিংও যাই, তারপরে তুমার ইচ্ছা মতো শপিং করো, তার বাদে বাসাত যাইবায়, আমি নিয়া দিমু। এভাবেই ভালোবাসা বুঝি হয়ে যায়, হাওয়ার মতো সুখ মনে বয়ে যায়। এভাবেই ভালোবাসা বুঝি হয়ে যায়। ও সকিনা, সকিনা, ও সকিনা। আইরাম। অত সময় লাগে নি আইতে? ভালা অইছে। ফুরি আইছে নি? না, ফুরি তো এখনো আইলো না। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। অত সময় ধরি ফুরি আইলো না, ফোন উন দিছলায় নি? দিছলাম তো ফোন, ফুরিয়ে তো ফোন ধরলো না। ফোন যুদি ধরে না, তে ই ফোন চালাইবার দরকার কিতা? ফোনও ধরে না, অত সময় দিয়া আরও না, ই তো আরো টেনশনো ফালাই দিল দেখলাম। আচ্ছা, আইবো নে, টেনশন করিও না। হয়তো বন্ধু বান্ধবর লগে কুনানো গফো লাগি গেছে, টেনশন করিও না, আইবো ফুরি। টেনশন তো কররাম না, আর কম বেশ তো তুরা না করারও কথা নায়, বাপ হিসাবে টেনশন করার কথাও কিছু। অউ ফুরির লাগি ভালা একটা বিয়ার আলাপ আইছে। তে তো ভালা, দামান্দর বাড়ি কই, আর কিতা করে, খুজ খবর লইছো নি তে? লইছি, লইছি, সব তো খুজ খবর লইছি। দামান মাশাআল্লাহ পাইলিছলাম সরকারি চাকরিয়ান। অউ এর লাগি একটু গুরুত্ব দি দেখরাম। ফুরিরে তো সারা দিন ধরি তুকাই না, কই গেছে, কই অইছে, এখনো আইছে না। বার তো চাইরাম ফুরি আইতো, ফুরি লইয়া মাততাম। ই সুযোগ আচ্ছাড়া করা যাইতো না। সরকারি চাকরিয়ান মিলানি অনে খুব কঠিন। আচ্ছা, খালি সরকারি চাকরিয়ান দামান্দ অইলে অইতো নায়। দামান্দর বংশ কিতা, আর কিতা করে, ভালা মানষর ফুয়া নি, অখান আগে খুজ খবর। না, না, ইখান ঠিক আছে। আমি সব খুজ খবর লইছি। দামান খুব ভালা মানুষ। অউ একটুক সমস্যা কিতা জানো নি? এর যারা বয়স বেশি। বয়স বেশি? ফুরিয়ে কিতা মানবো না? ইতা টেকা পয়সা থাকলে, ইতা বয়সে কুনতা কামে সমস্যা দিতো নায় আমরারে। অউ চাকরিয়ান তো, বুঝো না নি? আর এর মাঝে সরকারি চাকরিয়ান। সরকারি চাকরিয়ান অনে মিলানি মানুষর লাগি সোনার হরিণ। অনে মানুষে দামান তুকাইতে অইলে লন্ডন আমেরিকার দামান তুকায় না গো সকিনা। আচ্ছা। দামান তুকায়, অউ দেশি চাকরিয়ান তুকায়, কেউ ব্যবসায়ী আছে। ই তো বুঝছি, এর বাদেও বয়স নু দামান্দর একটু বেশি। ও বয়স, বয়স, এক মাতো তুমি বারবার মাতরায়। খালি বয়সর ইখান না দেখিয়া, বেটা অইলো গিয়া সরকারি চাকরিয়ান, হখান দেখো না কেনে একটু। হুনো সকিনা, এক সময় আছিল আমরার দেশর মানষে, আমরার সিলেটর মানষে, ফুরি এগু সিয়ান অইলে খালি তুকাইতো লন্ডনি দামান, আমেরিকান দামান, অউ গ্রিসর দামান, হল্যান্ডর দামান, ফ্রান্সর দামান। অখনকু মানষে ইতা আর তুকায় না। অনে তুকায় তুমার দেশো চাকরিয়ান একগু মানুষ আছে নি, সরকারি কুনু চাকরি করে নি, কুনু ব্যবসায়ী কুনু মানুষ আছে নি, অতা দেখে। ই বয়সর চিন্তা বাদ দেও, বয়সর কথা চিন্তা বাদ দেও, বাদ দিয়া ফুরিগুতা আইলে যেলা পারো বুঝাইয়া বুঝাইয়া আমরা হকলে মিলিয়া দেখি অখানতাত রাজি করাইতাম পারি নি। আর হুনো, আমিও কিন্তু ইনো কথা দিলাইছি, বিয়া অইলে অনো অইবো, অউ সরকারি চাকরিয়ানর গেছে বিয়া অইবো। ফুরি আইলে আমার গেছে লইয়া আইও, তুমি আমি আমরা দুইওজনে মিলিয়া ফুরিরে লইয়া বালাইলা বুঝাইয়া কইমুনে, বুঝছো নি? ইতা লইয়া ইয়ে করিও না। আর কইলায় নু কাম কাজ কিতা, যাও, অতা আটাইলাও গিয়া। আচ্ছা। আমিও একটু বার অইতাম, অউ ফুরির লাগি বার চাইরাম। আর একটা ফোন দিয়া দেখিও ফুরির গেছে। আচ্ছা, দিমুনে। ফোন ধরে নি। আলহামদুলিল্লাহ, যাই হোক, হুনিয়া ভালা লাগলো। ফুরি তো আনিয়া ফুরিয়ে ফোন ধরে না, হুনিয়া তো চিন্তাত ফালাই দিল। ইয়া, ফুরি তা কই যে গেল, আল্লায় জানে কুনটা অইলো। মায়ে যদি ঠিক মতো বুঝাইলায়, মার বুঝ মানবো অবশ্য, মার তো বুঝ মানবো, মার বুঝ মানতো না তে কার বুঝ মানতো? আর ফুরি তো মারও। আর আশা করি আমার ফুরি কইলে অবশ্য বুঝবো, বুঝদার ফুরি। ই দুনিয়া খাইয়া আইতো পারে, দুনিয়াই বুঝতো পারে, বুঝিলিবো। আচ্ছা, যাও, যাও, কাম কাজ করিয়া, কইতাম পারলাম আমরা চার কথা ভুলি গেছি। কইতাম চার কথা। ও সকিনা, এক কাপ চা দিও আমারে। আচ্ছা, দিলাম। ও লইয়া এক কাপ চা। নমাজ পড়িয়া বইলাম, চা খাইতাম, কইতাম না, ভুলি গেছি, ফুরির মাতে হক করতাম। হ্যাঁ? উনি তোমার মা? তুমি না কইলে তোমার মায়ে ফোন দিছে? ই কিতা কও? তোমারে কোন সময় কইলাম আমি আমার মায়ে কল দিছে নি? আমার মামায় কল দিছইন আমি কইছি। ই আমার মামা। মামা নি তোমার? মামা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওই যাইও। এনো ভাই, আমি তোমার মামা অইলাম কুনদিন? হ্যাঁ? ইয়া আল্লাহ, ই আমরা লাগা বাড়ির ফুয়া, তার লাগি তোমারে কইছি মামা, পরে সমস্যা অইবো, আমার ফ্যামিলিত গিয়া কইলিবো, বুঝো না নি তুমি? লাগা বাড়ির ফুয়া। দেখতে তো ভালা মনে অইছে, তে সমস্যা অইছে? আল্লাহ বাবু, এত ঝামেলা একজন গেঞ্জাম মানুষ, আও। এভাবেই ভালোবাসা বুঝি হয়ে যায়, হাওয়ার মতো সুখ মনে বয়ে যায়। এভাবেই ভালোবাসা বুঝি হয়ে যায়, হাওয়ার মতো সুখ মনে বয়ে যায়। ফুল ফুটে, ফুল ঝরে। ও বেটি তানিয়া, ও ভাই আছইন গো মাই? ও ভাই আও। ও ভাই আও গো মাই, অনো উবাও। ও বেটি, ইও তো চক্কর চাক্কর, বেটি তুমি উপযুক্ত ফুরি, শিয়ান ফুরি, ই চক্কর চাক্কর দেওয়া বালা নি? তোমার মায়ে কইলা, তোমার মারে কইয়া গেছো না। ওটা ঠিক করলায় নি বেটি? তুমি নু বুঝদার গো মাই, বুঝতায় না নি বেটি? না আব্বা, একটু ঘুরাত গেছলাম বন্ধু বান্ধবের লগে, আর শপিং কইরা আইলাম, ওটার লাগি লেট অই গেছে। শপিং করছো? খুব বালা কাম করছো বেটি। ওগো, ফোন নু একটা তোমার লগে, ই ফোন থাকলে ফোন দিলে কিতা ফোন ধরা লাগে না নি? আর ফোন যদি ধরতা পারো না, ই ফোন একটা চালাইয়া তোমার লাভও কিতা? আব্বা, ফোন তো বেগো আছলো, সাইলেন্ট করিয়া বেগো রাখি দিছলাম, ওটার লাগি কইতা পারি না, নাইলে আপনার ফোন ধরতাম না একবার। আমি না বেটি, তোমার মায়ে ফোন দিছলা, আমি দেই আর তোমার মায়ে দেই। ফোন না ধরা মানে অইলো গিয়া মা বাপর একটা চিন্তাই অয়। তো তুমি ফোন ধরিয়া না ধরিয়া তোমার মায়েও চিন্তা করলা, আমিও চিন্তা করলাম। এক কাম করো, ও থুড়া মাত আছিল তোমার লগে গো, তোমার মারে ডাক দি দেও। আচ্ছা আব্বা, কিতা এমন জরুরি মাত যে আম্মারেও ডাকা লাগবো, আনা লাগবো? আছে বেটি, দরকার আছে। একলা তোমার লগে মাতলে অইতো নায়, তোমার মা যদি থাকইন, তে ভালা অইবো। আমরা সকলে মিলিয়া যদি মাতি, সুন্দর অইবো। আর একটু জরুরি একটা মাত গো মাই, একটা ডাক দেও তোমার মারে। বেগু তো না নে বেটি, আচ্ছা তো, আব্বা। তো। আম্মা! আম্মা! ওই তো আছইন নি, আইছইন। কিতা বেটি, তুই আইছত নি? অত সময় ধরি গো মাই ফোনও দেই, ফোনও ধরস না, তোর বাপে খালি টেনশন কররা। ফোন সাইলেন্ট আছলো, তাইলে কইতা পারি না। আইছে, ও ফোন বুলে সাইলেন্ট না কিতা? সাইলেন্ট ও দিনে রিং বাজে না। বুঝছি, আমি বুঝছি, তুমি আর বুঝাইও না। আচ্ছা আব্বা, তাড়াতাড়ি কইলাও, আমি খুব টায়ার্ড। ও, বুঝছি গো মাই, তুমি টায়ার্ড অই গেছো। আর ফিনিশ অইতায়, ও অসুবিধা নাই। জরুরি একটা মাত আছিল বেটি। এরে, তুমি তো আইছো ফোনো, আমি কই তুমারে। ও, তুমার মা আছইন, আমরা বেটি তুমার লাগি ভালা এগু দামান দেখছিলাম। আর তুমি যে ই চক্কর চাক্কর দিরায় গো মাই, ইতা চক্কর চাক্কর বন্ধ করো। সরকারি এগু চাকরিয়ান পাইছি তুমার লাগি। আর আমি কথাও দিলাইছি এখানে, তুমার অনউ বিয়া অইতো। আর আমরা বিয়ার দিন তারিখ ঠিক করতাম। আশা করি তুমি তো অমত করতায় না। আব্বা, আমি তো এখন বিয়া বইতাম না, আমি মেন্টালি রেডি না। তোর বাপর কথায় রাজি অই যা গো মাই, ইলান সুযোগ আর আইতো নায়। এরে, তুমি তুমার ফুরিরে বুঝাও, আমি যে সুযোগ পাইছি, অউ সুযোগ কাজো লাগানি লাগবো। দামান পাইছি সরকারি চাকরিয়ান, অনো কইছি বিয়া অইবো, আমি সিদ্ধান্ত অগু ফাইনাল। এরে, তুমার এগু যদি আমি বেশি মাতাত যাই, আমি যদি তুমারে বুঝানিত যাই, তুমি আর ইলা খাড়া থাকতায় নায়। আমি তুমারে কত মায়া করি কইরাম বেটি, তুমি ফুরি, শিয়ান ফুরি, উপযুক্ত ফুরি, তুমারে সুন্দর করি বাপে বুঝাইরা, তুমার মায়ে বুঝাইরা। তুমি কিতা, আমি মেন্টালি সেটিং না, সেটিং না, ইতা কিতা না কইলায় না কিতা, ইতা বুঝলাম অইলাম না। আর তুমি গো মাই, আমি যদি তুমারে মেন্টালি করতাম অই, তে তুমি ইলা ফান্ট ফুন্ট পিন্দিয়া আর কাম্পু বাম্পু মারিয়া আমার সামনে আইতা পারতায় না। ওরে, আমি তুমারে সুন্দর করি বুঝাইয়া কইলাম, আমি কইলাম, তুমার মায়ে কইলা, অউ যে সুযোগটা পাইছি, সরকারি চাকরিয়ান, মাই গো, সরকারি চাকরিয়ান, ইতা আকাশ আর কুসুম কল্পনা, ইতা পাইতায় না, ইতাও বাস্তব। আসমানর চান আতো ধরি আনতা পারবায় নি? ইগু মনো করো, আসমানর চান আতো পাইলিছো। আর তুমার মারে কইছি এক বিষয়ে, দামান বেটা কি শিক্ষিত মানুষ, বউত বড় শিক্ষিত। সমস্যা এক যারা বয়স বেটি দি, তো বয়স কুনু সমস্যা নাই বয়সে। বয়স যারা, এরা একটু বুঝদার মানুষ থাকে। আর মনো রাখিও, আমার যেখান কইছি, অখানউ শেষ কথা, আর অখানউ চূড়ান্ত, অনউ বিয়া অইবো। তুমিও তুমার ফুরিরে বুঝাও, আমার সিদ্ধান্ত এক বেতাও ইদিক সিদিক অইতো নায়, বুঝছো নি বেটি? আচ্ছা আব্বা, আপনে যেখান কইবা অখান অইবো। মাশাআল্লাহ, ইখান যদি কইয়া থাকো, ও দেখছো নি, দেখছো নি, বালা মানষর ফুরি, বালা মানষর লাখান রাজি অই গেছে। তুমি কো বুঝায় না, ওবায় যায়, ওবায় যায়, তুমারে কয় না। ওই তো তুমার মায়ে কইছইন বেটি, তুমি বারা যাও, চক্করো যাও, কইয়া যাও না। ওই তো বাবায় তুমারে বুঝাইয়া কইছে না, তুমি বুঝিলিছো। এরে, ও দেখছো নি ফুরিয়ে বুঝিলিছে। আর বুঝানি লাগতো নায়। অনে মা আর ফুরিয়ে মিলিয়া একটু তা চিন্তাধারা করো, কেমনে কিতা করা যায়। আর আমার একটু বারা কাম আছে, আমি কামটা শেষ করি আইরাম। আমি তাড়াতাড়ি আইমু। ফুরির লগে তুরা মাতো, মাতিয়া বুঝাই কিলা কিতা করা যায়। আচ্ছা। অইছে। ও মামা, মামা, খাড়াও তো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে ও তানিয়ার মামা নায় নি? না, মানে, যদি অভয় দেইন আপনে, তাইলে কইতাম আর কি। মানে কিতা? আর অভয় টভয়ের কথা কিতা কইরা? আপনে আমরার তানিয়ার মামা, আর তানিয়ার মামা অবশ্য। আচ্ছা, একটা কথা কইবা নি আমারে, প্লিজ? আপনারে তো একটু দেখতে ছোট লাগে, এর লাগি কইরাম আর কি। আপনে তানিয়ার কোন লইয়া মামা? জি ভাই, মানে। ভাই? ভাই কিতা কইন? আপনে তো তানিয়ার মামা। আমি মামা টামা কুন্তা নায়, আমি তানিয়ার বয়ফ্রেন্ড। হ্যাঁ? আপনে বয়ফ্রেন্ড? তে আমি কিতা? আপনে মানে? তানিয়া তো আমারও প্রেমিকা। ই কিতা কইন? তাইর লগে তো আমার প্রায় 1.5 মাস ধরি রিলেশন। না, না, আপনে মনে হয় কুনু জাগাত ভুল কররা। জি না, জি না। আর আমি আপনার জুনিয়র অইমু, আপনে তুমি করিয়া মাতাইলে আমি খুশি অইমু। ঠিক আছে, তুমি করিয়া তুমারে মাতাইতাম আমি। কিন্তু তুমি বয়ফ্রেন্ড? জি ভাই, 1.5 মাস ধরি আমরার রিলেশন। 1.5 মাস ধরি তুমার লগে রিলেশন? আর আমার লগে তো 2-2.5 মাস ধরি তাইর রিলেশন। আমার লগে রিলেশন থাকা অবস্থা তুমার লগে সম্পর্ক করছে। ব্যাপারটা আমার কাছে কিলান কিলান লাগে। ও, অউ কাহিনী। হয়। আমি তো যা বুঝার বুঝিলছি ভাই। কিতা বুঝছো? আশা করি আপনেও বুঝছইন। তাই যে আমরারে নাচাইছে, আর আমরা দুইজন খালি নাচছি আর নাচছি। অউ গিয়া আমারে দি শপিং করানি, আর আপনারে দি কিতা কিতা করছে, আপনেও জানইন। ই কিতা কও? আমিও তো, তুমি ছোট ভাই, কিলা কইতাম? আমিও তো তাইরে প্রায় সময় খাওয়াইছি, আমিও শপিং উপিং করিয়া দিছি। না ভাই, মানে বুঝতে পারছইন তো, আমরার লগে চিটিং অইছে। চিটিং তো তাই করছে। আচ্ছা আলাল, তুমি ভাইরে একটা বুদ্ধি দেও, অখন তাইরে কিতা করায় যায়? অখন তাইরে কিতা করতাম ভাই, মানে আপনেও ভুক্তভোগী, আমিও ভুক্তভোগী। অখন দুইও ভুক্তভোগী এক অইয়া আমরা আল্লাহ আল্লাহ করা আর কপাল থাপড়ানি ছাড়া আর কুনু উপায় না, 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 ইটা করা যাইতো না। তাইরে একটা শাস্তি দেওয়াও লাগবো। তাই যে কাম করছে, ই কাম তাইরে দেখিয়া অন্য মেয়েরাও করবো। অতএব তাইরে একটা কঠিন শাস্তি দেওয়া লাগবো। ইটা ঠিক আছে, শাস্তি তো মনে করইন যে ইটা শাস্তি কিন্তু পাইলাইন, সবেউ পাইলাইন। তো তাইন বুঝলাম না, কিতা অইছে? ও আলাল। ভাই। মাতো দে। বিট্টু ভাই। হ্যাঁ। ও ভাই দি। আচ্ছা, কই ভাই? ও ভাই দি, ও ভাই দি। হ্যাঁ? ই তো আমরার লগে যে চিটারি করছে, তানিয়া লাগে। লগে ই মুটা বেটা গু কিগু? ওই, মুটা বেটা গু কিগু? বাপ নি? বাপ না, বাপ তো তফুর আলী। ও। মনে হয় মামা উমা অইতে পারে কেউ, বা চাচা। মামা তো আমারেও বানাইলিছে, অইবো কে? ই তো ঠিক আছে। আচ্ছা, দেখি, কান্দা যাইতো। তোমারেও মামা বানাইছে। কিতা বে, তুমরা ইনো কিতা? পরিচিত অই যাও, এইন তুমরার দুলাভাই। তুমি কিতা তারারে চিনো নি? অয়, অয়, তারা এলাকার আমার ছোট ভাইয়াইন। তুমরারে তো দেখিয়া লাগের ভদ্রলোক। একদিন আমার বাসাত আইও, না কিতা কও? অয়, অয়, আইবো নে, আইও, আমরা যাইগি। হায় রে মালিক। মিস্টার আলাল। জি, মিস্টার গিট্টু ভাই। কিতা বুঝলায়? তেল ঢাললাম আমরা, আর গাড়ি চালাইলো আরেক বেটায়। ইখানরে একলগে কিতা কওয়া যায় গিট্টু ভাই? কিতা আর কইবায়? সরকারি প্রেম। এভাবেই ভালোবাসা বুঝি হয়ে যায়, হাওয়ার মতো সুখ মনে বয়ে যায়। এভাবেই ভালোবাসা বুঝি হয়ে যায়, হাওয়ার মতো সুখ মনে বয়ে যায়। ফুল ফুটে, ফুল ঝরে, যুগে যুগে অন্তরে ভালোবাসা শুধু রয়ে যায়। এভাবেই ভালোবাসা বুঝি হয়ে যায়, এভাবেই ভালোবাসা বুঝি হয়ে যায়। আহা।